గుడ్లని ఫ్రిడ్జ్లో స్టోర్ చేయడం మనలో చాలామంది చేసే పని. కానీ ఫ్రిడ్జ్లో ఎగ్ స్టోర్ చేయడం ఏమా డేంజర్ అంటున్నారు ఎక్స్పర్ట్. ఫ్రిడ్జ్లో రోజుల తరబడి ఉంచిన గుడ్లను తినడం వల్ల ప్రోటీన్, కాల్షియం అందడం మాట అటుంచితే లేనిపోని జబ్బులు వస్తాయని హెచ్చరిస్తున్నారు. ఫ్రిడ్జ్లో ఉన్న గుడ్లని బయటకు తీసినప్పుడు వాటి టెంపరేచర్ మారిపోయి పాడైపోతాయి. గుడ్ల పెంకులపై పెద్ద మొత్తంలో బ్యాక్టీరియా ఏర్పడి అది గుడ్డు లోపలికి పోతుంది. అలాంటి గుడ్లు తినడం వల్ల అనారోగ్య సమస్యలు వస్తాయి. అందువల్ల గుడ్లని ఫ్రిడ్జ్లో స్టోర్ చేయడం మంచిది కాదు అంటున్నారు హెల్త్ ఎక్స్పర్ట్స్. మరి ముఖ్యంగా ఆరోగ్యం పేరుతో పిల్లలకు బ్యాక్టీరియా నిండిన గుడ్లు పెట్టొద్దంటున్నారు. మామూలు గది ఉష్ణోగ్రతలోనూ చాలా రోజుల పాటు గుడ్లు పాడవకుండా ఉంటాయి కాబట్టి ఇక నుంచైనా ఫ్రిడ్జ్లో గుడ్లు పెట్టొద్దు, స్టోర్ చేయొద్దు.